ဝႃႈၵိူတ်ႇၼႂ်းၽူပ်ႉ တၢမ်ၽူပ်ႉ။ ၶႂ်ႈဝႃႈတၢမ်ၽူပ်ႉလူး เราสร้างบาปความชั่วอย่างไร เราไปเกิดในภพนั้นที่ตนเองยึดมั่นอยู่ เราสร้างกรรมดีอะไร เราก็ไปเกิดในที่ดี ตามที่เราสร้างเอาไว้ เรายึดเอาไว้ แล้วเกิดภพนั้น เหมือนเราคนยึดเป็นมนุษย์ มาเกิดเป็นมนุษย์ ยึดเป็นเทพบุตรเทพธิดา ก็ไปเกิดในเทพ เป็นเทพบุตรเทพธิดา ตามความดีที่ตนเองสร้างเอาไว้ ก็เรียกว่าเกิดภพ เมื่อเกิดภพ มันก็เกิดชาติ และเป็นตนเป็นตัวมันพวกเราทุกคน ไม่ว่าภิกษุสามเณร อุบาสกอุบาสิกา พุทธบริษัททั้งหลาย เกิดอยู่ในบ้านใดเมืองใดประเทศไหนก็ตามในโลกนี้ เอาแล้วมันมีภพกับมีชาติเกิดขึ้นนะ เป็นชาติ เราก็เลยว่าเป็นชาตินั่นชาตินี้ ทั้งๆ มันเหมือนกันหมดนะ คนในโลกเนี่ย เขาจะเกิดอยู่ประเทศไหนมันเหมือนกันหมด เพราะมันเป็นคน มันเป็นคนอยู่ มีธาตุสี่ มีขันธ์ห้า มีจิตวิญญาณครองรูปร่างอยู่ เหมือนกันหมด ไม่ผิดแปลกแตกต่างกันเลย คนประเทศไหน มันเกิดขึ้นมาแล้วมันเป็นอย่างนี้ เกิดขึ้นแล้วมันก็มีโรคภัยไข้เจ็บ มีความทุกข์ความเดือดร้อนเกิดขึ้น ก็เรียกว่าสมุทโยโหติ เป็นสมุทัย ก็เรียกว่าวัฏจักร ความเกิดขึ้น พระองค์ก็จะเข้าใจว่า โอ้ คนเราจะเกิดขึ้นมาก็อยู่เรื่องอย่างนี้เป็นปัจจัย เป็นลูกโซ่เกี่ยวพันกัน ก็หมุนเวียนอยู่เหมือนกับมดแดง เราเอาใส่ขอบขันขอบด้ง หรือเอามดอะไรก็แล้วแต่ เดินเวียนไปเวียนมาอยู่ขอบขัน ลงหนีก็ไม่เป็น ก็คือหนีไม่เป็น ไม่มีทางหาวิธีออกจากทุกข์ได้ ก็เลยติดอยู่ในทุกข์ เหมือนพวกเราทุกท่านทุกคนที่มาเกิดนี่แหละ เพราะเรายังไม่รู้แจ้งไม่เห็นจริง เราก็จึงมาเกิดอีก มาเกิดอีก ก็ต้องมาเป็นอย่างนี้อีก แล้วมาเกิดภพเกิดชาติ นี่มันเกิดขึ้นมานะ ก็เรียกว่าวัฏจักร วัฏวน วัฏสงสาร พระองค์ก็พินิจพิจารณารู้แจ้งเห็นจริงอย่างเข้าใจอย่างนี้ ที่เราหลงเรามาเกิดอย่างนี้ เราก็ต้องสร้างไม่ให้หลงสิ ให้มีสติปัญญาเกิดขึ้น ตั้งต้นมันอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณังอรูปัง นามะรูปัสสะลายตนัง สลาปัสโส ปัสสะเวทนา เวทนาตัณหา ตัณหาอุปาทานัง อุปาทานาภโว ภวชาติ ชรามรณะโสกะ โทมนัส อุปายา สมุทัยโยโหติ อันนี้เป็นสิ่งที่ทำให้พวกเราท่านทั้งหลาย เราเกิดกันอยู่อย่างนี้ พระองค์ว่า เกิดจากความหลงอย่างนี้ เขาไม่หลุดพ้นไปไม่ได้ ต้องสร้างสติปัญญาให้เกิดขึ้น เพิ่นจังตัด วิชชายตะ อเสสวิราคะนิโรธา สังขารานิโรโธ ก็คือถ้าหากอวิชชาก็คือความหลง ก็ตัดอออกเอาแต่วิชชาก็คือปัญญา ถ้าเรามีปัญญาแล้ว เราไม่หลง เราไม่หลง เราก็ไม่ต้องปรุงต้องแต่ง เหมือนบุคคลรู้อะไรนะ รู้บ้าน รู้ช่อง รู้ของต่างๆ เข้าใจแจ้งชัดแล้ว ไม่ต้องปรุงต้องแต่ง ก็ดับ ดับสังขารการปรุงแต่ง ให้ปรุงไม่แต่งให้เกิดทุกข์ เมื่อไม่ปรุงไม่แต่งก็เลยดับ ดับสังขาร ดับสังขารการไม่ปรุงแต่ง วิญญาณก็ไม่มีเครื่องหมายรู้อาการปรุงแต่งนั้นได้ ก็ไม่ต้องไปหมายรู้อะไร เพราะไม่ต้องปรุงต้องแต่ง ไม่ปรุงต้องแต่ง ไม่หมายรู้ มันก็เลยไม่มี ไม่มีนามรูป ไม่ต้องสร้างวิมานในอากาศ เปรียบเทียบคนไม่หลงนี่แหละ ไม่หลงเรียนหนังสือรู้แล้วเนี่ย ไม่ต้องไปปรุงไปแต่งเรื่องหนังสือนั่น เพราะรู้เข้าใจแล้วนะ ไม่ต้องปรุงต้องแต่ง มันเข้าใจแล้ว เหมือนคนเรียนอะไรเข้าใจแล้วเนี่ย เราไม่ต้องไปคิดไปอ่านให้มันทุกข์มันยากลำบากอะไร เพราะมันรู้แล้วเข้าใจแล้ว อันนั้นคือการไม่ปรุงไม่แต่ง ถ้าไม่มีเครื่องจะว่าจะไปยึดเอา ก็เลยไม่สร้างนามรูป ว่าจะเรียนแบบนั้นเรียนแบบนี้ มันเรียนจบแล้วเนี่ย เหมือนเขาเรียนจบด็อกเตอร์ หรือเรียนจบความรู้อะไรที่ต้องการอยากเรียน แต่เรียนจบหมดแล้ว เนี่ย เป็นอย่างนี้เป็นปัจจัย ให้เป็นปัจจัยแล้วก็ မၼ်းၵေႃႈ မႆႈမီးၸရႃႇယတၼ မႆႈမီးၽတ်ႉသ မႆႈမီးဝေႇတၼႃႇ မႆႈမီးတုၵ်ႉၶဝေႇတၼႃႇ မႆႈမီးသုၶဝေႇတၼႃႇ ၵေႃႈၶိုဝ်း ႁူႉ မိူၼ်ပုၵ်ႉၶူၼ်ႁူႉဢႃႇရႆလႅဝ်ႉ မၼ်းမႆႈတုၵ်ႉ လႅဝ်ႉၵေႃႈမႆႈသုၵ်ႉ မၼ်းယူႇၸွႆႈၸွႆႈ ပေႃႉမၼ်းႁူႉလႅဝ်ႉ ၵေႃႈႁဵၵ်ႈဝႃႈ ဝေႇတၼႃႇ ၵေႃႈမႆႈမီးတၼ်ႁႃ ထီႉၸလိၼ်ႉရူၼ်း။ မိူၼ်ပုၵ်ႉၶူၼ်ႁဵၼ်းၸူပ်းလႅဝ်ႉ ၶဝ်မႆႈလိၼ်ႉရူၼ်း ထီႉၸႁဵၼ်းဝိၸႃႇၼၼ်ႉဢိၵ်ႇ ပေႃႉႁဵၼ်းၸူပ်းလႅဝ်ႉ ၼႆႉပဵၼ်ယၢင်ႇၼီႉ။ ပဵၼ်ယၢင်ႇၼီႉလႅဝ်ႉ ၵေႃႈၶိုဝ်း မႆႈမီးဢုပႃႇတၢၼ်ႇ ၶႂၢမ်းယိုတ်းမၼ်ႈ ၼႂ်းသိင်ႇၼၼ်ႉ ၵေႃႈလပ်း ၵေႃႈလပ်း ဢုပႃႇတၢၼ်ႇ ၽူပ်ႉၸၢတ်ႈ ၵေႃႈမႆႈမီး။ မိူဝ်ႈမႆႈမီး ၵိူတ်ႇပဵၼ်ရူပ်ႉရၢင်ႇ မိူၼ်ယၢင်ႇၽူၵ်ႈႁဝ်း ရူၵ်ႈၽေးၶႆႈၵဵပ်း ထီႉလႂ်ၸၵိူတ်ႇၶိုၼ်ႈ မႆႈမီး ပေႃႉမၼ်းမႆႈမီး ရူပ်ႉရၢင်ႇၵၢႆ ၽိုၼ်လပ်း ၽိုၼ်လပ်း ၽိုၼ်ႁူႉ ၽိုၼ်ၶဝ်ႈၸႂ် ၼႆႉ မႆႈမီးၸၢတ်ႈ ၵေႃႈ ၸရႃႇ ၶႂၢမ်းၵႄႇၵေႃႈမီး ၽယႃႇထိ ရူၵ်ႈၽေးၶႆႈၵဵပ်း ၵေႃႈမႆႈၵိူတ်ႇၼႂ်းထီႉလႂ် ပေႃႉမၼ်းၵိူတ်ႇယူႇၼႂ်းရူပ်ႉရၢင်ႇၵၢႆၼႆႉ ထီႉႁဝ်းပဵၼ်ရူၵ်ႈၵၼ်ယူႇထုၵ်ႉဝၼ်းၼႆႉ ပေႃႉမၼ်းမီးရူပ်ႉရၢင်ႇၵၢႆၼႆႉဢိူင်ႇ မၼ်းၸင်ႇပဵၼ်ရူၵ်ႈ။ ထႃႈမႆႈမီးရူပ်ႉရၢင်ႇၵၢႆ ရူၵ်ႈၸၵိူတ်ႇမႃးတႄႇထီႉလႂ် မႆႈမီး မႆႈမီးထီႉၵိူတ်ႇ ၵေႃႈၶိုဝ်းလပ်းတုၵ်ႉၵၼ်။ တွင်ႈမႆႈၵိူတ်ႇသေၵွၼ်ႇ မၼ်းၸင်ႇၸလပ်းတုၵ်ႉလႆႈ ၸိင်ႇၸိင်ႇမၼ်း။ ဢၼ်ၼီႉ ၽြႃးဢူင်ႇႁူႉၸႅင်ႈၶဝ်ႈၸႂ် ႁဵၵ်ႈဝႃႈ ၼိရေႃးထေႃး ႁေႃးတိ လပ်းသၼိတ်ႉ ၶိုဝ်းၼိရေႃးထ ၶိုဝ်းၶႂၢမ်းလပ်းတုၵ်ႉ။ တွင်ႈသၢင်ႈပၺ်ႇၺႃႇ ႁႂ်ႈႁူႉ ႁႂ်ႈၶဝ်ႈၸႂ် သိင်ႇထီႉၵဵဝ်ႇၽၼ်ၵၼ် မိူၼ်လုၵ်ႈသူဝ်ႈၼႆႉ မၼ်းဝႃႈၸတတ်းတူင်ႇလႂ်ၵေႃႈလႆႈ ၶၼ်တတ်းလုၵ်ႈသူဝ်ႈ ထီႉမၼ်းပဵၼ်ၵၢင်ဝူၼ်ႇ မၼ်းၽုၵ်ႇၽၼ်ၼႆႉ တတ်းႁႂ်ႈမၼ်းၶၢတ်ႇဢွၵ်ႇ မၼ်းပဵၼ်ယၢင်ႇၼႆႉ ၶိုဝ်းလႃႉ ၶိုဝ်းၶဝ်ႈၸႂ်။ ၽြႃးဢူင်ႇၼၼ်ႉ ပမ်းၽဵၼ်ၼႂ်းပတ်ႉသိမယၢမ်း တင်ႈတႄႇတီ 2 မႃးထိုင် တီ 5 ၵႂႃႇ ၸင်ႇထိုင် 6 မူင်းၶျၢဝ်းသဝၢင်ႇ။ ၽြႃးဢူင်ႇႁူႉဝႃႈ ဢူဝ်ႈ ၶဝ်ႈၸႂ်လီ ၽြႃးဢူင်ႇၵေႃႈ တိုၼ်းတတ်း ၶိုဝ်းလႃႉၵိလေႇ။ ၵိလေႇယူႇၼႂ်းၸႂ်ၵေႃႈ ၶိုဝ်းဢႃႇသဝၵိလေႇ။ ၼႆႉဝႃႈ ဢႃႇသဝၵ်ႉၶယၺၢၼ်ႇ ၺၢၼ်ႇယၢင်ႇႁူႉ ၵၢၼ်ဝဵၼ်ဝၢႆႇတၢႆၵိူတ်ႇ ၼႂ်းဝတ်ႉတသူင်သၢၼ် မၼ်းတတ်းၶၢတ်ႇ ႁဵၵ်ႈဝႃႈ လႆႈသၢမ်ၺၢၼ်ႇၼႆႉလႄႈ ၽြႃးပမ်းၽဵၼ် တင်ႈတႄႇ ပုပ်ႉပေႇၼိဝႃႇသႃႇၼုသတိၺၢၼ်ႇ ၼႂ်းပိူင်တူၼ်ႈ ထၢမ်ႈၵၢင်ၵေႃႈလႆႈ ၸတူႇပႃႇပတ်ႉတၺၢၼ်ႇ သုတ်းထၢႆႉၵေႃႈလႆႈ ဢႃႇသဝၵ်ႉၶယၺၢၼ်ႇ သိၼ်ႈပႆႁႅင်ႇၵိလေႇ မူတ်းၵိလေႇ။ ၶမ်းဝႃႈမူတ်းၵိလေႇ ၵေႃႈၶူင်မူတ်းၶႂၢမ်းယၢၵ်ႈ။ ထႃႈႁဝ်းၶိတ်းထိုင် မိူၼ်ၵူၼ်းၵိၼ်ၶဝ်ႈဢိမ်ႇလႅဝ်ႉၵေႃႈမႆႈယၢၵ်ႈ ႁဵၵ်ႈဝႃႈ ၵူၼ်းဢိမ်ႇ ၵူၼ်းၽေႃး ၵူၼ်းသူမ်ပူၼ်ႇထီႉသုတ်း မၼ်းပဵၼ်ယၢင်ႇၼႆႉ။ မိူဝ်ႈၽြႃးဢူင်ႇႁူႉၸႅင်ႈႁၼ်ၸိင်ႇလႅဝ်ႉ ႁဵၵ်ႈဝႃႈ လႆႈၼိမိတ်ႉတၵၼၢမ်ႇ ၶိုဝ်း ဢၼုတ်ႉတရသမ်ႇမႃႇသမ်ႇၽေႃးထိၺၢၼ်ႇ ၵိူတ်ႇၶိုၼ်ႈ ႁဵၵ်ႈဝႃႈ တြၢတ်ႉသရူႉ ဢၼုတ်ႉတရသမ်ႇမႃႇသမ်ႇၽေႃးထိၺၢၼ်ႇ။ ဝၼ်းၼႆႉၸင်ႇပဵၼ်ဝၼ်းၶၢႆႉဝၼ်းၼၼ်ႉ ႁဝ်းၸင်ႇၼွမ်းၼိုၵ်ႉရလိုၵ်ႉထိုင် ပဵၼ်ဢတိတႃႇရူမ်ႇမႃး ဢူဝ်ႈ ၽြႃးပုတ်ႉထၸဝ်ႈၼႆႉ ၸလႆႈပဵၼ်ပုတ်ႉထၸဝ်ႈ တြၢတ်ႉသရူႉၼႂ်းဝၼ်းၼႆႉ။ ႁဝ်းၼႆႉၵေႃႈလႄႈ ၼွမ်းၼိုၵ်ႉရလိုၵ်ႉထိုင် ဢတီႇထီႉထၢၼ်ႈပၼ်ႇလုထမ်း ထိုင်ထီႉသုတ်းႁႅင်ႇၵွင်တုၵ်ႉ ၼႆႉ ၽူၵ်ႈႁဝ်းထၢၼ်ႈတင်းလၢႆ မိူဝ်ႈၽြႃးဢူင်ႇပၼ်ႇလုယူႇတႂ်ႈတူၼ်ႈၽူဝ်ႇ ႁဵၵ်ႈဝႃႈ တူၼ်ႈသီမႁႃႇၽူဝ်ႇ လဵဝ်ၼႆႉႁဵၵ်ႈဝႃႈ မႁႃႇထၢတ်ႈၸေႇတီႇသီမႁႃႇၽူဝ်ႇ ထီႉပုတ်ႉထၵယႃႇ ပရထဵတ်ႈဢိၼ်းတီးယႃး။ ၸၢဝ်းလူၵ်ႈတင်းလၢႆ လႄႈ ၸၢဝ်းထီႉၵႆႉ ၽူႈထီႉထိုဝ်ပုတ်ႉမိူၼ်ၵၼ် ၵမ်လင်လင်ႇလႆ ပႆၵၢပ်ႇဝႆႈ သၵ်ႉၵႃႇရပူႇၸႃႇ ၼႂ်းသထၢၼ်ထီႉသမ်ၶၼ်။ ႁဵတ်းၸိူင်ႉၼၼ် တင်းၸၢဝ်းၾရင်ႇၵေႃႈလီ ၵပ်းမၢင်ႇၶႃႇတင်းလၢႆ ၵမ်လင်ပႆၽိသုတ်ႇ ပႆတူၵၼ် ဝႃႈၸၢဝ်းပုတ်ႉၼႆႉ မႃးၶဝ်ႈရူပ်ႉတူၼ်ႈသီမႁႃႇၽူဝ်ႇ ၽြႃးထၢတ်ႈမႁႃႇၸေႇတီႇသီမႁႃႇၽူဝ်ႇၼႆႉ မၢၵ်ႈမၢႆ လၢႆပရထဵတ်ႈ ယၢင်ႇၼႆႉ ထီႉၽူႈမီးၶႂၢမ်းၶဝ်ႈရူပ်ႉ ၶဝ်ၵေႃႈၸင်ႇသူၼ်ၸႂ် ၼႂ်းပရထဵတ်ႈတၢင်ႇတၢင်ႇ ၼႂ်းပုတ်ႉထသႃႇသၼႃႇၼႆႉ။ မိူဝ်ႈၽြႃးဢူင်ႇတြၢတ်ႉသရူႉ ဢၼုတ်ႉတရသမ်ႇမႃႇသမ်ႇၽေႃးထိၺၢၼ်ႇလႅဝ်ႉ ၵေႃႈတွင်ႈပရၵၢတ်ႇသႃႇသၼႃႇ ၶမ်းဝႃႈ သတဵတ်ႈပႆႁႃထေႇသၼႃႇဢူပ်းရူမ်။ ၵၢၼ်ထီႉၽြႃးဢူင်ႇထီႉၸတြၢတ်ႈထေႇသၼႃႇဢူပ်းရူမ်ၼၼ်ႉ ၵေႃႈၶိုဝ်းဝႃႈ မွင်းႁၼ်ဢႃႇၸၢၼ်ႇၶွင်တူၼ်ဢိူင်ႇ ဢလႃႇလတႃႇပုတ်ႉ ဢုတၵတႃႇပုတ်ႉ ဝႃႈၸပႆသွၼ်ၶႂ်ၵွၼ်ႇ။ မိူဝ်ႈႁူႉသိင်ႇၼႆႉ ၶဝ်ႈၸႂ်သိင်ႇၼႆႉလႅဝ်ႉ ၵေႃႈဢႃႇၸၢၼ်ႇၵေႃႈ မရၼၽၢပ်ႈပႆၵွၼ်ႇလႄႈ ပႆယူႇၽုမ်ႇမလူၵ်ႈမူတ်း။ ถ้ามองดูเห็นตั้งแต่ปัญจวัคคีย์ฤๅษีทั้งห้าที่ละไป ไปอยู่โน้นอยู่ นะ กรุงพาราณสีพุ้น พระองค์ก็เสด็จ คำว่าพระองค์เสด็จไป เราคิดว่าพระองค์อาจจะทรงดำเนินเสด็จไปเรื่อยๆ เราคิดอีกอย่างหนึ่ง เป็นทางไกลมากเลย ที่ไม่ไกลเลย เท่าไหร่ มัน 280 กิโล บางมัน 300 กว่ากิโลนะ ในพระองค์นิชฌานเหาะเหินเดินอากาศได้ ก็ไม่ต้องคิดอะไรเลย เท่าดีดนิ้วมือเนี่ยก็ถึงแล้ว ฌานแป๊บเดียวก็ถึง ไม่มีปัญหา อันนี้แหละจึงไปหาปัญจวัคคีย์ฤๅษีทั้งห้า จะไปตรัสเทศนาสั่งสอนธรรมจักรกัปปวัตตนสูตรที่ป่าอิสิปตนมฤคทายวัน ใกล้กรุงพาราณสีโน้น นี่พวกเราทั้งหลายก็จะมาทำความเข้าใจ เมื่อพระพุทธองค์นั้นตรัสเทศนาสั่งสอนปัญจวัคคีย์แล้วก็ได้สั่งเทศนาสั่งสอนไปเรื่อยๆ เรื่อยๆ บำเพ็ญมาหลายปีที่พระองค์ตรัสเทศนาสั่งสอนเวไนยสัตว์ทั้งหลาย จนถึงกาลสมัยที่ว่าประกาศศาสนานี่สมควรแล้ว แต่พญามารทั้งหลายนี่เขามาอาราธนาเนี่ย อยากให้เข้านิพพานไปเร็วๆ ไม่อยากให้ประกาศศาสนามาก เพราะคนจะพ้นทุกข์ไปหมด จะไม่อยู่ใต้อำนาจของพญามัจจุราช คือความตายของคน แต่พระองค์ก็ยังไม่รับ จนเห็นว่าสมควรเราประกาศศาสนาได้ตั้งหลักมั่นคงเสียก่อน จึงจะรับอาราธนานิมนต์พญามัจจุราชจะเสด็จดับขันธ์เข้าสู่ปรินิพพาน พวกเราท่านทั้งหลายก็มาคิดดูว่าพระองค์ตรัสเทศนาสั่งสอนรวมกัน 45 ปีนี้ แล้วก็มาคิดดู วันนี้พระองค์จะเสด็จดับขันธ์เข้าสู่ปรินิพพานนั้นก็รับพญามาร วันนี้เวลาเสด็จดับขันธ์เข้าสู่ปรินิพพานจริงๆ ก็วันเดียวกัน คนไม่มีบุญบารมีนี่จะยังไง ประสูติก็เหมือนวันเดียวกัน ตรัสรู้ก็วันเพ็ญเดือนหก ปรินิพพานก็เหมือนกัน วันเดียวกัน ต้องเป็นผู้ที่สร้างสมอบรมบุญบารมีเอาไว้เต็มเปี่ยมแล้ว จึงได้เหมือนวันเดียวกัน คือวันเพ็ญวันเดียวกันอย่างนี้ พวกเราท่านทั้งหลายที่เป็นชาวพุทธ ที่พระองค์จะเสด็จดับขันธ์เข้าสู่ปรินิพพานนั้น พระองค์ประทานพระโอวาทไว้ ถ้าคนเรานี่ได้เกิดขึ้นมาแล้วต้องทำประโยชน์ตนและประโยชน์ท่าน ให้ถึงพร้อมด้วยความไม่ประมาทเถิด คำว่าเราเกิดขึ้นมาแล้วเนี่ย ทำประโยชน์ตนนั้นก็คืออะไร เราสร้างสมอบรมคุณงามความดีเหมือนพวกเราท่านทั้งหลายนี่ พุทธบริษัททั้งหลาย ทำบุญทำทานการกุศล รักษาศีล ฟังเทศน์ฟังธรรม ฝึกฝนอบรมตนเองให้มีจริยาธรรม มีคุณธรรมเกิดขึ้นในตน นั้นคนไปศึกษาเล่าเรียนได้วิชาความรู้แล้วต้องสอนคนอื่น แต่ต้องเรียนตนเอง เรียนมีวิชาความรู้ก่อน วันนี้เราจะปฏิบัติตนก็ที่เรารู้จักทำบุญก่อน จะบอกคนอื่นทำ วันนี้เรารักษาศีล เราเป็นผู้มีศีลก่อน รู้จักว่าศีลนี่มีคุณภาพดียังไง แล้วก็สอนคนอื่นให้รักษาศีล ถ้าเรานั่งสมาธิทำจิตใจให้สงบเป็นสมาธิดีแล้ว เราควรที่จะบอกคนอื่นนั่งทำสมาธิ ถ้าเรามีสติปัญญารู้จักทางถูกทางผิด อะไรเป็นบาป อะไรเป็นบุญ อะไรมีคุณ อะไรมีโทษ อะไรมีประโยชน์ หรือไม่ใช่ประโยชน์ รู้และเข้าใจแล้วควรที่จะสอนคนอื่นด้วย พระองค์ให้เราปฏิบัติอย่างนี้ คือต้องฝึกฝนอบรมตนให้มีที่พึ่งก่อน เหมือนบุคคลจะให้เงินคนอื่น ต้องไปหาเงินให้มีเงินซะก่อน แล้วจึงเอาเงินให้คนอื่น จะให้สิ่งของอะไรทุกอย่าง เราต้องหาสิ่งของนั้นได้ก่อน แล้วจึงให้คนอื่นได้ ก็ฉันนั้นเหมือนกัน พระพุทธองค์สอนอย่างนี้ก็ต้องทำประโยชน์ตน ตนต้องมีคุณงามความดีก่อน จึงจะสอนคนอื่นให้ทำคุณงามความดีได้ ในสิ่งที่สำคัญที่พวกเราจะพากันปฏิบัติ เมื่อเรามีคุณงามความดีแล้วควรชักจูงคนอื่นทำความดี เขาเรียกว่าทำประโยชน์ท่าน ช่วยคนอื่น ให้คนอื่นนั้นได้คุณงามความดีกับเรา เหมือนพวกเราชักจูงกันมา วันนี้มาบูชา ตอนเช้าก็ถวายอาหารแล้ว บริจาคทานแล้ว มาแล้วก็มาบูชา เวียนเทียนน้อมนึกระลึกถึงวันสำคัญทางพระพุทธศาสนา เราได้ทำแล้ววันนี้ เราได้คุณงามความดีแล้ว วันนี้เรามาไหว้พระ สวดมนต์สรรเสริญพระรัตนตรัย เคารพพระพุทธพระธรรมพระสงฆ์ เราก็ได้บุญอีกต่อหนึ่ง แล้วได้มาสวดมนต์อีก เทศน์แทนพระพุทธเจ้า คำสวดมนต์นั้นเป็นกัณฑ์เทศน์ของพระพุทธองค์ เรามาสวดเป็นภาษาบาลี ภาษาของพระพุทธเจ้า เราก็เหมือนเราเทศน์แทนพระพุทธเจ้า เป็นสิ่งที่ประเสริฐ เป็นมงคล วันนี้เราก็มาฟังเทศน์ฟังธรรม เพื่อจะให้รู้จักว่าวันสำคัญนี้เกี่ยวข้องเป็นอย่างไร เกี่ยวพันกันมาอย่างไร ประสูติ ตรัสรู้ และปรินิพพาน เหตุฉะนั้น พวกเราท่านทั้งหลาย พระองค์สอนไว้อย่างนี้แล้วนะ ปัจฉิมโอวาท เราก็พากันพินิจพิจารณา เราได้มาเกิดเป็นมนุษย์นี่ มันโชคดีนะ ได้มีแข้งมีขา มีหูตาอะไรสมบูรณ์ เป็นหญิงเป็นชายเนี่ย สมบูรณ์แล้ว ควรจะสร้างคุณงามความดีเนี่ย ให้ดีกว่านี้ เจริญรุ่งเรืองกว่านี้ ถ้ายังไม่ถึงนิพพานเมื่อไหร่ ต้องทำบุญทำทานการกุศล รักษาศีล เจริญภาวนาเอาไว้ เพื่อจะฝึกฝนอบรมตนเองนี้ให้มีความผาสุก มีที่พึ่ง เป็นกรรมเป็นของของตน เมื่อเรามีที่พึ่งจะได้ช่วยคนอื่น ช่วยเหลือคนอื่น ให้เขาได้ที่พึ่งด้วย ด้วยอำนาจเมตตาของตนเอง นั่นแหละ มันต้องขยันหมั่นเพียรที่จะทำต่อไปตามกำลังความสามารถของตน จึงเรียกว่าชีวิตจึงจะมีค่าที่สุด มีประโยชน์ที่สุด ถ้ายังเวียนว่ายตายเกิดในวัฏสงสารอีกข้างหน้านี้ เราก็ต้องไปเกิดในที่ดี มีสติปัญญาดีกว่านี้ มีทรัพย์สมบัติดีกว่านี้ มีศีลธรรมดีกว่านี้ เรียบร้อยกว่านี้ ไม่ใช่ว่ามันจะพ้นทุกข์ได้ง่ายๆ มันต้องเอากันหลายชาติเสียก่อน จนสติปัญญาสมบูรณ์ที่สุดพุ้นนะ มันจึงจะละกิเลสได้หมดเหมือนพระองค์ และพระสาวกทั้งหลายที่ท่านบรรลุเป็นพระอรหันต์ พ้นทุกข์ไป พวกเราเนี่ยค่อยบำเพ็ญไปเรื่อยๆ เรื่อยๆ นี่ มันก็จะพ้นทุกข์เหมือนกัน เพราะเรามีความเพียรพยายามสร้างความดีกันอยู่ ปลื้มใจในชีวิตของเรา มันมาบรรจบครบรอบถึงวันนี้ได้ เราต้องมองดูให้ดีนะ เพื่อนของเราไปทุกวันทุกวันนะ เขาตายนี้จากพวกเรานี่ทั้งแก่ทั้งหนุ่มทั้งน้อยทั้งเด็ก เขาไปกันทุกวันทุกวันเลยทีเดียว คนนี้จากพวกเรา พวกเรายังมีชีวิตอยู่ โอ้ ยังมีคุณค่าที่จะสร้างความดีได้ ต้องขยันทำ ต้องสร้างความดีให้ได้ เพราะชีวิตยังมีอยู่ อย่าให้มันขาดทุน อย่าไปทำบาปความชั่ว ด้วยกายวาจาใจของตน ในร่างกายแล้วอย่าเอากายไปทำบาปความชั่ว มีปากแล้วก็อย่าเอาไปพูด นั่นผิดจากหลักศีลธรรม มีจิตใจแล้วก็อย่าไปคิดไปในทางที่ไม่ดี มีรูปร่างกายแล้วก็ต้องเอาสร้างความดี เพราะร่างกายนี้มีคุณค่า เราจะทำบุญทำทานการกุศลก็อาศัยรูปร่างกาย เราจะรักษาศีลก็อาศัยรูปร่างกาย เราจะนั่งเจริญเมตตาภาวนาฝึกฝนอบรมจิตใจให้สงบเป็นสมาธิ ก็อาศัยรูปร่างกายนั่ง เมื่อหากจิตใจของเราสงบเป็นสมาธิดีแล้ว แล้วจะมาพิจารณาความเวียนว่ายตายเกิดในวัฏสงสาร ก็ต้องพิจารณาถึงร่างกายมาเวียนว่ายตายเกิด เมื่อรู้แจ้งจึงจะรู้จักละจักวางไปได้ นี่ ร่างกายก็เลยสร้างให้เป็นผลเป็นประโยชน์ มีคุณค่าที่สุด ถ้าเรามีปากแล้วทุกคนแล้วก็มาพูดคุยกัน ในสิ่งที่มันเป็นผลเป็นประโยชน์ที่มีคุณค่าเกิดขึ้น ทั้งชาตินี้และชาติหน้า ก็เลยปากมีคุณค่า เห็นไหม เขาเป็นครูสอนโรงเรียนเนี่ย เขาสอนให้คนมีความรู้ เขาใช้ปากเป็นประโยชน์ พ่อแม่สอนลูกให้ปฏิบัติดีละความชั่วก็เป็นประโยชน์ ปู่ย่าตายายสอนลูกสอนหลานก็ดี สอนคนอื่นก็ดี ก็ใช้ปากให้เป็นประโยชน์เท่านั้น คนโบราณ คนแก่ก็ดี เพิ่นเห็นฟ้าก่อน เราเป็นคนว่าเป็นคนสมัยใหม่มาเกิดทีหลัง แต่เพิ่นเกิดก่อน เห็นเรื่องราวอะไรต่างๆ เกิดขึ้น ပိူၼ်ႈၶဝ်ႁူႉၶဝ်ႈၸႂ်ဝႃႈ ဢၼ်လႂ်ထုၵ်ႇ ဢၼ်လႂ်ၽိတ်း ၵိူတ်ႇၶိုၼ်ႈၼႆႉ ၵူၼ်းထဝ်ႈၵူၼ်းၵႄႇၵေႃႈလီ ႁဝ်းပရမၢတ်ႇမႆႈလႆႈ။ ႁဝ်းၵေႃႈတွင်ႈၶဝ်ႇရူပ်ႉဝႃႈ ထၢၼ်ႈၸႃႉသွၼ်လွင်ႈဢၼ်လႂ် ႁႂ်ႈပတိပတ်ႉလီ မိူၼ်ပေႃႈမႄႈသွၼ်လုၵ်ႈႁႂ်ႈပဵၼ်ၵူၼ်းလီ ၶူးဢႃႇၸၢၼ်ႇသွၼ်ၼၵ်ႉႁဵၼ်းႁႂ်ႈမီးဝိၸႃႇၶႂၢမ်းႁူႉ ၽြႃးၼဵၼ်ယူႇၼႂ်းဝတ်ႉ ပိူၼ်ႈသွၼ်ႁႂ်ႈႁူႉၸၵ်းပုၼ်ၸၵ်းပၢပ်ႇ ၼႆႉၶဝ်ႁွင်ႉဝႃႈ ၸႂ်ႉပၢၵ်ႇႁႂ်ႈမီးၵုၼ်ႇၶႃႈတီႈသုတ်း။ ၶႂၢမ်းၶိတ်းၶႂၢမ်းဢၢၼ်ႇၼႂ်းၸိတ်ႉၸႂ်ၼႆႉ ၶိတ်းၸႃႉယူႇလူၺ်ႈၵၼ်ပႅပ်ႇလႂ် ႁႂ်ႈမီးၶႂၢမ်းရူမ်ႈယဵၼ်ပဵၼ်သုၵ်ႉ မီးမဵတ်ႉတႃႇဢရိၵၼ်ယၢင်ႇလႂ် ၽုၵ်ႇမိတ်ႈမႆႉတြီၵၼ်ယၢင်ႇလႂ် တီႈၸႃႉယူႇ ႁဝ်းၸႃႉယူႇဝၢၼ်ႈလႂ်မိူင်းလႂ်ၵေႃႈတၢမ်း ႁဝ်းၸႃႉယူႇၽၢၵ်ႈၼိူဝ်ယၢင်ႇၼႆႉ ယူႇၽၢၵ်ႈဢီႇသၢၼ် ၽၢၵ်ႈၵၢင် ၽၢၵ်ႈတႂ်ႈၵေႃႈလီ ႁဝ်းၸႃႉယူႇၵၼ်ယၢင်ႇလႂ် ႁႂ်ႈသငူပ်ႇသုၵ်ႉ ႁႂ်ႈမီးၶႂၢမ်းသုၵ်ႉ ႁဝ်းၸႃႉမဵတ်ႉတႃႇၵၼ်ယၢင်ႇလႂ် ယူႇပဵၼ်မူႇပဵၼ်ၽုင်ၵၼ်ယၢင်ႇလႂ် ယူႇၼႂ်းၸႂ်ၶွင်ႁဝ်း ၶိတ်းလွင်ႈယၢင်ႇၼႆႉၵေႃႈ ပႄႇဝႃႈ ႁဝ်းၶိတ်းဢၢၼ်ႇပႆၼႂ်းတၢင်းသၢင်ႈသၼ်ၽတ်ႉထၼႃ ႁႂ်ႈမီးၶႂၢမ်းၽႃသုၵ်ႉၵိူတ်ႇၶိုၼ်ႈ ၽၢႆႇၼႂ်းၸိတ်ႉၶွင်တူၼ် ႁွင်ႉဝႃႈသၢင်ႈၶႂၢမ်းလီ။ ၸီးဝိတ်ႉၼႆႉၸႃႉမီးၵုၼ်ႇၶႃႈတီႈသုတ်းလူၺ်ႈထီးလဵဝ်။ မိူၼ်ၽူၵ်ႈႁဝ်းၽႃးၵၼ်မႃးဝဵၼ်ထဵၼ်ႇဝၼ်းၼႆႉလႄႈ ၵေႃႈႁွင်ႉဝႃႈ ႁဝ်းၸူၼ်ၵၼ်မႃးတၢင်းလီ လႄႈ ရၢင်ႇၵၢႆႁဝ်းၵေႃႈဝဵၼ်ထဵၼ်ႇ ႁဝ်းၵေႃႈလႆႈၾင်းထဵတ်ႈ ၸိတ်ႉၸႂ်ၶွင်ႁဝ်းၵေႃႈ ၶျႅမ်ႉၶျိုၼ်ႈ ပိူၵ်ႇပၢၼ်ႇ မၼ်းပဵၼ်ဝၼ်းသမ်ၶၼ်တၢင်းၽြႃးပုတ်ႉထသႃႇသၼႃႇ လႄႈၽႃးၵၼ်လႆႈမႃး ပူႇၸႃႇသိင်ႇတီႈၶူၼ်ပူႇၸႃႇ တင်းၽႃႇသိတ်ႉတီႈလႆႈၶိတ်းဝႆႉပိူင်တူၼ်ႈၼၼ်ႉဝႃႈ ပူႇၸႃႇၸ ပူႇၸၼီႇယႃႇၼင်ႇ ဢေႇတမ်ႇမင်ႇၵလမုတ်ႉတမင်ႇ။ ႁဝ်းပူႇၸႃႇသိင်ႇတီႈၶူၼ်ပူႇၸႃႇ ၼႂ်းၽြႃးထၢတ်ႈတီႈႁဝ်းပႆဝဵၼ်ထဵၼ်ႇၼႂ်းဝၼ်းၼႆႉ လႆႈပၼ်ႇၸုၽြႃးပရမသႃႇရီႇရိၵထၢတ်ႈဢဝ်ဝႆႉ လႄႈ ၽြႃးထၢတ်ႈၶွင်ၽြႃးသႃႇဝၵ်ႈဢဝ်ဝႆႉ ၽြႃးထၢတ်ႈၶွင်လူင်ပူႇမၼ်ႈၵေႃႈ ပၼ်ႇၸုဝႆႉဢူင်ၼိုင်ႈ ယူႇၼႂ်းၸေႇတီႇၼႆႉ။ ႁဵတ်းၸိူင်ႉၼၼ် ၽူၵ်ႈႁဝ်းၵေႃႈ ပူႇၸႃႇသိင်ႇတီႈၶူၼ်ပူႇၸႃႇၼၼ်ႉ မီးဢၼ်လႂ်ပၢင်ႇ။ ၵေႃႈပူႇၸႃႇၽြႃးပုတ်ႉထၸဝ်ႈ ပူႇၸႃႇၽြႃးပၸ်ႉၸေႇၵပုတ်ႉ ပူႇၸႃႇၽြႃးဢရႁၼ်ႇ ပူႇၸႃႇပေႃႈ ပူႇၸႃႇမႄႈၵေႃႈလီ ပူႇယႃႈတႃယၢႆး ပူႇၸႃႇၽြႃးၸဝ်ႈၸၵ်ႉၵၽတ်ႉ။ ၶၼ်ႁႃႁူႉၸၵ်းဝႃႈ ၵၢၼ်ပူႇၸႃႇတီႈၶူၼ်ၶဝ်ႇရူပ်ႉ ၶဝ်ႁွင်ႉဝႃႈပဵၼ်မူင်းၵူၼ်းဢၼ်ပရသိူတ်ႇ ပဵၼ်ပေႃႇၵိူတ်ႇႁႅင်ႇၵုၼ်းငၢမ်းၶႂၢမ်းလီ တီႈႁဝ်းၽႃးၵၼ်တင်ႈၸႂ်ပူႇၸႃႇမႃး ထုၵ်ႉထုၵ်ႉပီ ႁဝ်းထမ်း ဢဝ်ၸီးဝိတ်ႉၶွင်ႁဝ်းမီးယူႇ ထႃႈၸီးဝိတ်ႉၶွင်ႁဝ်းယင်းမီးယူႇတေႃႇပႆ ႁဝ်းၵေႃႈတွင်ႈၽယႃႇယၢမ်းတီႈၸႃႉသၢင်ႈသၼ်ၽတ်ႉထၼႃႇ ႁႂ်ႈၵၢႆဝႃႇၸႃႇၸႂ်ၶွင်ႁဝ်း ယူႇတူၵ်း ယူႇၼႂ်းၶွပ်ႇၶဵတ်ႇၵုၼ်းငၢမ်းၶႂၢမ်းလီ။ ပုၵ်ႉၵူၼ်းၼၼ်ႉ မီးၶႂၢမ်းလီပဵၼ်တီႈပိုင်ႈၶွင်တူၼ် ႁွင်ႉဝႃႈၵမ်ပဵၼ်ၶွင်ၶွင်တူၼ်။ ဝၼ်းၼႆႉႁဝ်းထုၵ်ႉထၢၼ်ႈထုၵ်ႉၵူၼ်း လႆႈၽႃးၵၼ်သၢင်ႈၵမ်လီလႅဝ်း ႁဝ်းၶူၼ်တီႈၸႃႉမီးမဵတ်ႉတႃႇ ၵႄႇသတ်းလူၵ်ႈတင်းလၢႆ ၽူႈမီးၶႂၢမ်းဝုၼ်ႇဝၢႆး လႄႈ လိူတ်ႇရွၼ်ႉ မႆႈမီးၶႂၢမ်းသငူပ်ႇ ၽေႃႉၶဝ်မႆႈလႆႈသၢင်ႈၶႂၢမ်းလီ။ ႁဵတ်းၸိူင်ႉၼၼ် ၵၢၼ်ၽတ်ႉထၼႃႇတူၼ်ဢဵင် ၼႂ်းလၵ်းပုတ်ႉထသႃႇသၼႃႇၼၼ်ႉ ၸႃႉၼမ်းၽႃၸီးဝိတ်ႉၶွင်ၽူၵ်ႈႁဝ်းၼၼ်ႉ ႁႂ်ႈၵိူတ်ႇၶႂၢမ်းရူမ်ႈယဵၼ်ပဵၼ်သုၵ်ႉ သၼ်တိသုၵ်ႉ ၵိူတ်ႇၶိုၼ်ႈၼႂ်းဢၼႃႇၶူတ်ႉ။ ၽေႃႉၵူၼ်းထမ်းလီပႆထဝ်ႈလႂ် မၼ်းၵေႃႈယိင်ႈမီးၶႂၢမ်းသုၵ်ႉပႆထဝ်ႈၼၼ်ႉ မႆႈလိူတ်ႇရွၼ်ႉၼႆႉ ၽုတ်ႉထဢူင်ႇသွၼ်ယၢင်ႇၼၼ်။ ႁဵတ်းၸိူင်ႉၼၼ် ၽူၵ်ႈႁဝ်းတင်းလၢႆ ၵေႃႈၽႃးၵၼ်ၽယႃႇယၢမ်းတီႈၸႃႉၶူၼ်ၶႂၢႆးသၢင်ႈၵုၼ်းငၢမ်းၶႂၢမ်းလီ ႁႂ်ႈၵိူတ်ႇႁႂ်ႈမီးၶိုၼ်ႈၵႄႇတူၼ်ဢဵင်ပႆ လွႆးလွႆး ၼႃႇ။ ဝေႇလႃႇဝၼ်းသမ်ၶၼ် ဝၼ်းၽြႃးၵေႃႈလီ ႁိုဝ် ဝၼ်းဢႃးတိတ်ႉ ဝၼ်းသဝ် ထႃႈႁဝ်းယၢၵ်ႇထမ်းၵုၼ်းငၢမ်းၶႂၢမ်းလီ ယၢၵ်ႇသိၵ်ႉသႃႇထမ်ႇမ ပႆႁႃၶူးဝႃးဢႃႇၸၢၼ်ႇတီႈလႂ် ထၢၼ်ႈမီးလၵ်းၸိတ်ႉ။ ၵမ်းဝႃႈမီးလၵ်းၸိတ်ႉ ၶိုဝ်းၸိတ်ႉၸႂ်ၶွင်ထၢၼ်ႈၼၵ်းၼႅၼ်ႈ ယူႇၵႆႉၵႆႉဝၢၼ်ႈၸဝ်ႈၶွင်မႃး ႁိုဝ် ယူႇတီႈလႂ် ႁဝ်းၸႃႉပႆသူၼ်ထၼႃႇၵပ်းဢူင်ႇလႂ် တီႈထၢၼ်ႈမီးၶႂၢမ်းသလၢတ်ႇ ၵေႃႈၽႃးၵၼ်လိပ်ႈသိၵ်ႉသႃႇ လႄႈ ပုၵ်ႉတူၼ်ဢဵင်ႁႂ်ႈတိုၼ်ႇၶိုၼ်ႈ။ ႁဵၼ်းမိူဝ်ႈႁဝ်းသူတ်ႇပႆလႅဝ်း ၵူၼ်းႁဝ်းၵိူတ်ႇၶိုၼ်ႈမႃး မီးၶႂၢမ်းၵႄႇ မၼ်းမီးၶႂၢမ်းၸဵပ်းပူၺ်ႇ လႄႈ မီးၶႂၢမ်းတၢႆပဵၼ်တီႈသုတ်း။ မိူဝ်ႈႁၢၵ်ႇႁဝ်းလႆႈၵုၼ်းငၢမ်းၶႂၢမ်းလီ ႁဝ်းတၢႆလႅဝ်း မႆႈတွင်ႈၵူဝ် ၽေႃႉႁဝ်းတွင်ႈပႆၵပ်းၵုၼ်းငၢမ်းၶႂၢမ်းလီ တီႈတူၼ်ဢဵင်သၢင်ႈဢဝ်ဝႆႉလႅဝ်း ၵမ်ပဵၼ်ၶွင်ၶွင်တူၼ် တိတ်းတၢမ်းႁႂ်ႈၽူၼ်ယူႇ။ ႁဵတ်းၸိူင်ႉၼၼ် ၵၢၼ်မရယၢႆးထမ်း ၼိူင်ႈၼႂ်းဝၼ်းဝိသႃၶပူႇၸႃႇၼႆႉ ႁႂ်ႈလႆႈယိၼ်းလႆႈၾင်းလႅဝ်းၵေႃႈ ၶေႃဢမ်းၼူၺ်ႇၽွၼ်း ႁႂ်ႈထုၵ်ႉထၢၼ်ႈ တီႈလႆႈၽႃးၵၼ်မႃးတင်ႈၸႂ်ၾင်းထမ်းၼႆႉ ႁၢၵ်ႇထုၵ်ႉထၢၼ်ႈ မီးၸိတ်ႉပရသူင် ၸမ်ၼူင်ပၢတ်ႇထၼႃႇ ၼႂ်းသိင်ႇလႂ်ဝႆႉၼႂ်းၸႂ်ၵေႃႈလီ ၵေႃႈၶေႃႁႂ်ႈသမ်ရဵတ်ႉ တင်းၶႂၢမ်းမုင်ႈမၢတ်ႈပၢတ်ႇထၼႃႇ လႄႈ ၶေႃႁႂ်ႈၶုၼ်ၽြႃးသီႇရတၼတႆ ပူၵ်းပွင်ၶုမ်ၶွင် ဢၽိပၢၼ်ရၵ်ႉသႃ ပႆမႃးတၢင်းတႂ်ႈတၢင်းၼိူဝ်ၵေႃႈလီ ႁႂ်ႈယူႇလွတ်ႈပွတ်ႇၽႆး ႁႂ်ႈယူႇမီးတႄႇၶႂၢမ်းသုၵ်ႉၵၢႆသုၵ်ႉၸႂ် လႄႈ ၶေႃႁႂ်ႈထုၵ်ႉထၢၼ်ႈ ၸူင်ႇၼွမ်းၵုၼ်းငၢမ်းၶႂၢမ်းလီ တီႈတူၼ်ဢဵင်လႆႈသၢင်ႈသူမ်းဢူပ်းရူမ်ဢဝ်ဝႆႉၼႆႉ ၼႅၼ်ႈထဝၢႆပဵၼ်ၽြႃးရၢတ်ႉၸၵုသူၼ် ႁႂ်ႈၵႄႇၽြႃးပၢတ်ႇသူမ်တဵတ်ႉၽြႃးၸဝ်ႈယူႇႁူဝ် ၽူႈမီးၽုၼ်ဢတုၼ်ယတဵတ်ႈ မႁႃႇရၢတ်ႉၸဝ်ႈ ၼႆႉပဵၼ်ၽူႈဢုပထမ်ၽ်ၽုၵ်ႉပုတ်ႉထသႃႇသၼႃႇ လႄႈ ပရသူပ်ႉၼိၵွၼ်းတင်းလၢႆ ၵေႃႈ โดยทั่วกันก็ขอยุติการบรรยายธรรมไว้เพียงแค่นี้ เอวังก็มีด้วยประการฉะนี้ ขอเจริญพร